నడిచినా కూర్చున్నా మోకాళ్ళ నొప్పులు వస్తున్నాయా? ప్రాణ పెయిన్ క్లినిక్ లో అధునాతన చికిత్సతో మోకాళ్ళ నొప్పులు తగ్గించుకోండి. ఎగువ రాష్ట్రాలకు కురుస్తున్న భారీ వర్షాలతో గోదావరి అయితే ఉగ్ర రూపం దాల్చిందని చెప్పవచ్చు. ఇప్పటికే గోదావరి భద్రాచలం నుంచి ముంపు మండలాలుగా ఉన్నటువంటి ప్రాంతానికి పెద్ద ఎత్తున పోటెత్తింది. భారీ వరద అనేది చాలా గ్రామాలకు రాకపోకలు నిలిచిపోయేది, ఇంకా రోడ్ల మీదకి నీళ్లు చేరుకుంది. ప్రస్తుతం మనం నెల్లిపాక మండలానికి సంబంధించి ఇక్కడ నుంచి దాదాపు 40 పల్లెలకు వెళ్లే రహదారి ఇది. ఈ రోడ్డు అంతా కూడా పూర్తిగా నీటి దిగ్బంధంలో ఇరుకుంది. ఈ నేపథ్యంలో 40 పల్లెల వాళ్ళు కూడా పోలేని పరిస్థితుల్లో వాళ్ళు తాత్కాలికంగా ట్యూబులు పట్టుకుంటూ వాటిని, అలాగే కొన్ని నాటు పడవలు ద్వారా వెళ్లే ప్రయత్నం అయితే చేస్తున్నారు. వీళ్ళు గత కొన్ని సంవత్సరాలుగా ఇదే విధంగా ఇబ్బంది ఎదుర్కొన్నారు. 40 అడుగులు పైచిలకు గోదావరి వచ్చిందంటే ఈ రోడ్లన్నీ కూడా పూర్తిగా నీట మునుగుతున్నాయి. వాళ్ళు వెళ్ళలేని పరిస్థితులు ఇబ్బంది పడుతున్నారు. ఇళ్లలో నిత్యావసర సరుకులు కావచ్చు, కూరగాయలు కావచ్చు, ఏం కావాలన్నా కూడా నెల్లిపాక రావాల్సి ఉంటుంది. కానీ ఈ వాటర్ రావటం వల్ల ఎవరు రాలేని పరిస్థితి, అత్యవసరమైనా కూడా వాళ్ళకి చాలా ప్రాబ్లమ్స్ వస్తున్నాయని చెప్తున్నారు. ప్రస్తుతం ఈ గ్రామానికి వెళ్లే ప్రయత్నం చేస్తున్న కొంతమంది ఉన్నారు. చెప్పండి బాబు, ఎప్పుడు ఉంటుంది? ఇంతే ఉంటుందా మీ ఊరికి వెళ్లే పరిస్థితి? ఇలాగే ఉంటుంది. చిన్నప్పటి నుంచి వస్తాను. అసలు అంటే ఎప్పటి నుంచి ఉంది వాటర్ ఇక్కడ? 60 రోజుల నుంచి అలాగే ఉంటుంది. మీరు చెప్పండి బాబు, ఎట్లా ఎన్ని రోజుల నుంచి ఇక్కడ వాటర్ ఫ్లో అవుతుంది? 40 అడుగులు పైచిలకు ఉంది కదా ఇప్పుడు ఫ్లోటింగ్, 43 అడుగుల దాకా నడుస్తుంది. ఇంకా పెరిగితే ఇంకా ఇబ్బంది అయ్యే అవకాశం ఉంటుంది. మొత్తం మునిగిపోద్ది అండి. ఇది మొత్తం మునిగిపోయి చాలా దూరం వెళ్ళిపోతాం, చాలా ఇబ్బంది పడిపోతాం అండి. దీనికి కావాల్సిన వరకు మాకు ఈ నష్టపరిహారాలు అనేవి అన్ని ఇస్తే మేము కూడా ఇట్లా చదువుకుందామని ఆలోచనతో ఉన్నామండి. ఏ సంవత్సరం చూసినా కానీ నిరుడు అంతే. పోయిన సంవత్సరం జగన్మోహన్ రెడ్డి ఎట్టే చేశాడు. ఇంకేముంది అంటే కామన్ గా వరదలు వచ్చిన ప్రతిసారి కూడా ముంపు మండలాల ప్రజలు ఇదే పరిస్థితి ఎదుర్కొంటున్నారు కదా. మీళ్ళలో ఏదైనా అత్యవసరమైన సరుకులు కావాలంటే ఎట్లేనండి, ఈ ట్యూబ్ మీద యువతలకు వచ్చేసి ఇక్కడ కిరాణా సామాన్ల కాడ దొరికిన కడిగిన అలుగులు గడ్డలు ఇవి పట్టుకొని వెళ్ళిపోయి ఇక అక్కడ ఏదో తలదాసుకొని దొరుకుకోవటం, ట్యూబుల మీద రావటం. అదండి, ఏ గుడ్డు పోయినా అవతలకి ఏది పోయినా కానీ చాలా ఇబ్బందులు పడిపోతున్నాం అండి. 60 అడుగుల పైచలకు వచ్చింది కదా, అప్పుడు మీ పరిస్థితి పొడవల మీద అవతలకి వెళ్ళిపోతాం అండి. ఇక అవతల నుంచి తలదాసుకొని తారుబాలు వేసుకొని 4-5 రోజుల పాటు ఉండి మళ్ళీ ఈ రకంగా మనం ఇక్కడికి వచ్చేసి ఇల్లు కడుక్కొని ఇట్లా ఈ రకంగా ఉంటాం. ఇప్పుడు మీకు ఓన్లీ రహదారి మునిగిందా? పొలాలు కూడా మునిగినాయి? పొలాలు కూడా మునిగినాయండి కొన్ని. కాకపోతే ఇప్పుడు ఈ టైంలో కొన్ని పొలాలు మునిగినాయి, కొంతమందికి మునిగినాయండి. ఏ నాలో మునగలేదండి. అది ఇప్పుడైతే పెద్ద నష్టమే లేదు పొలాల మీద. కానీ ఈ పోటానికి రావడానికే చాలా ఇబ్బందులు అయిపోతున్నాయండి అనుకూలంగా. ఎమర్జెన్సీ అయితే ఎట్లా సార్ వాళ్ళ పడవల మీద? ఇక పడవల మీదనండి, ఎంత ఎమర్జెన్సీ అయినా ఇక పడవల మీదనే అటు వేసుకెళ్ళి రాంగోలపురం సైడ్ దింపేస్తే ఇక అటు నుంచి కోనం మన లక్ష్మీపురం నుంచి మన ఎటపాక మీదకి వెళ్ళి అటు తిరిగి వస్తుందండి. ఏదైనా మీరు చెప్పండి, మీరు ఇట్లా సాహసం చేస్తున్నారు కదా, ఏదైనా ప్రమాదం జరిగితే ఎట్లా సార్? మరి ఇట్లా ప్రమాదం జరిగితే ఎట్లా అంటే ఇక నేనేది చెప్పాలి, ఇదే మాకు ప్రాబ్లం వస్తుంది. కూరగాయలు రావడం, నిలిపాక రావటం, టూపులు వేసుకుని. ఎన్ని సంవత్సరాల నుంచి ఇట్లా? ఎన్ని సంవత్సరాలు అంటే నేను చిన్నప్పటి నుంచి వస్తున్నాను. మరి అధికారులు మాట్లాడుతుంటారా మీ గ్రామస్తులతో? మీ పరిస్థితి ఎట్లుంది, ఏంటి, ముంపు ఏమైనా పట్టిందా అని చెప్పేసి మాట్లాడుతూ ఉంటారు. సర్పంచ్ గారు కూడా ఉన్నారు మా ఊర్లోని. సర్పంచ్ గారు వాళ్ళంతా ఉన్నారు. మరి ప్రత్యామ్నాయ ఏర్పాట్లు ముంపుగా ఉన్నటువంటి గ్రామాలకు రోడ్లు క్లోజ్ అయినప్పుడు అక్కడ క్యాంపులు ఏమైనా ఏర్పాటు చేశారు? క్యాంపులు ఏం ఏర్పాటు చేయలేదు. ఇప్పుడు ఎట్లా వెళ్తారు? దీని మీద దాని మీద కూర్చొని దీని మీద ఇద్దరు ఇబ్బంది కదా? ఇబ్బంది అవుతుంది. ఇద్దరు చూసుకోవాలంటే ఇబ్బంది. ఇంకా సరుకులు కోసం ఇద్దరు రావాల్సి వచ్చింది. రైట్, మనం చూస్తున్నాం ఈ ట్యూబుల ద్వారా వాళ్ళు వాళ్ళ గ్రామానికి వెళ్లే ప్రయత్నం చేస్తున్నారు. ఒక్కొక్క ట్యూబు ఇద్దరు కూర్చొని నెట్టుకుంటూ వెళ్తున్నారు. ఇది అంతా కూడా ఒక వాటర్ అంతా ఫ్లో అవుతున్న నేపథ్యంలో దాదాపు 5 మీటర్లు 4 మీటర్ల వాటర్ ఇంకా రోడ్డు మీద ఉంది. ఈ రోడ్డు దాటాలంటే దాదాపు 9 నుంచి 10 అడుగులు కూడా వాటర్ కొన్ని చోట్ల ఉంటుంది అని చెప్తున్నారు. డౌన్ కూడా ఉంటుంది. వీళ్ళు ఎట్లా వెళ్తారు అనేది కూడా కొంత ప్రశ్నార్థకం. ఎందుకంటే చాలా సాహసం చేయాలి వాళ్ళ ఊరు వెళ్ళాలంటే. నెల్లిపాక నుంచి అక్కడికి వెళ్లే క్రమంలో చాలా జాగ్రత్తగా వెళ్లాల్సి ఉంటుంది. ఇట్లానే ప్రతి సంవత్సరం కూడా గోదావరి ఎప్పుడు వచ్చినా కూడా వీళ్ళ పరిస్థితి ఇదే విధంగా ఉంటుంది. గ్రామంలో ఎవరికైనా అత్యవసరం అయితే అక్కడ ఉన్నటువంటి లోకల్ గా ఉన్నటువంటి నాటు పడవల ద్వారా వీళ్ళని అత్యవసర సేవల కోసం తీసుకెళ్తుంటారు. గ్రామస్తులంతా కట్టుగా ఉండటం వల్ల కొంత వాళ్ళకి సమస్య రాకుండా వాళ్ళంతా కూడా ఒక్కసారిగా వేరే ప్రాంతానికి వెళ్ళి మైదాన ప్రాంతాల్లో ఉండటం, వరద తగ్గాక మళ్ళా వాళ్ళ గ్రామానికి వచ్చి వ్యవసాయం చేస్తూ ఉంటారు. ఇదే విధమైన పరిస్థితి ప్రస్తుతం కనపడుతుంది. ప్రస్తుతం ఇటు చర్ల మండలం కావచ్చు, అలాగే ఈ కోనవరం మిగతా ప్రాంతాల్లో కూడా చాలా విధాలుగా ఇట్లే ఉంది పరిస్థితి. పొలాలు కూడా చాలా చోట్ల మునిగినాయి. కానీ ప్రస్తుతం అయితే 43 అడుగులే ఉంది కాబట్టి కొంత పొలాలు అనేవి ఇంకా మునగలేదు. 50 అడుగులు పైచిలకు వచ్చినట్టయితే పూర్తిగా పంటలు పొలాలు అన్ని కూడా మునిగిపోతాయి, తమ ఇల్లు కూడా మునిగిపోతాయని చెప్తున్నారు. ఇంకొంతమంది ఇక్కడ ఉన్నటువంటి గ్రామస్తులు. సార్ మీది ఎక్కడ సార్? ఈ ఊరేనా? ఎట్లుంది సార్ ఇక్కడ వాటర్? ఎప్పుడైనా ఇబ్బంది అయ్యేది. పోయిన సంవత్సరం 71 అడుగులు వచ్చింది. మొత్తం వలసలు వెళ్ళిపోయి ఎవరు లేము బయట. రోడ్లు మొత్తం బయటకు వెళ్ళిపోయి ఏం లేవు ఊళ్ళో. మరి ఎట్లా సార్ ప్రతిసారి ఇంతే అవుతుంది కదా? మరి మైదాన ప్రాంతంలో ఎక్కడ ఉండేందుకు మీకు పరిహారం ఏమన్నా? పరిహారం ఏం లేదండి.
అంటే కామన్ గా ముంపు మండలాలు పోలవరం కట్టడం ద్వారా ఈ ప్రాబ్లం అవుతుంది ఈ ఊర్లకు అని ముందుగానే చెప్పడం జరిగింది కదా. మరి మైదాన ప్రాంతాలకు వెళ్ళి మరి ఇవన్నీ జీవితం అంతా కూడా ఇట్లా భయం భయంగా వదిలేసి- గడిపే కంటే వదిలేసిపోతే మన పరిస్థితి ఏంటి? బయటకు వెళ్తే భూములు తాతల కాలం భూములు అన్ని ఇక్కడ ఉన్నాయి కదండి. ఆస్తి అంతే. వదిలేసిపోవడానికి లేదు మనకి బయటకు అవకాశం. ఎట్లా సార్ ఫ్లోటింగ్ మరి నైట్ టైం పెరిగితే ఎట్లా మీ పరిస్థితి? ఇంకేమైనా పడవలు ఉన్నాయి, ముందు చదువుకొని అర్ధరాత్రి గొడ్లు అవి బయటకు వెళ్ళిపోవటం. పోయిన సంవత్సరం అట్టే జరిగింది. అంటే చాలా మంది ఇట్లా వాటర్ లో వెళ్ళి సాహసం చేస్తున్నారు కదా, వాళ్ళు ఎట్లుంటుంది సార్ వాళ్ళ పరిస్థితి? మరి ఏమైనా వాళ్ళకి ఇబ్బంది ఇబ్బంది అయితే వస్తే ఇటు రావాలా, లేకపోతే బయటకు వెళ్తే ముందే వాళ్ళు బయటకు వెళ్ళిపోవాలి. ముఖ్యంగా ఈ ముంపు మండలాల్లో ఉన్నటువంటి ప్రతి గ్రామంలో కూడా ఇదే విధమైన సిచ్యువేషన్ అయితే కనపడుతుంది. 50 అడుగుల పైచీలకు వచ్చినట్టయితే మరో 100 గ్రామాలకు కూడా రాకపోకలు నిలిచిపోయే అవకాశం అయితే ఉంటుంది. ప్రస్తుతం 30-40 పల్లెలకు సంబంధించి ఒక్కొక్క పల్లెలో 500 నుంచి 1000 మంది ఉంటారు. వాళ్ళందరూ కూడా రాకపోకలు లేవు. ఈ కేవలం ఒక 2-3 సరుకుల కోసం తప్ప మిగతా వాళ్ళు ఎవరు రావద్దని చెప్పేసి అధికారులు కూడా చెప్తున్న పరిస్థితి కనపడుతుంది. ముఖ్యంగా గోదావరి మరింతగా పెరిగితే నెల్లిపాక మండలంలోని చాలా గ్రామాలకు కూడా రాకపోకలు నిలిచిపోతాయి. అలాగే నెల్లిపాక కూడా కూనవరం వెళ్లే రోడ్డు కూడా పూర్తిగా దిగ్బంధం అయితే ఏపీ తెలంగాణకు కూడా పూర్తిగా రవాణా అనేది లేకుండా ఉంటుందని చెప్పేసి అధికారులు చెప్తున్నారు. ప్రస్తుతం అయితే అధికారులు ముమ్మర ఏర్పాట్లు చేస్తున్నారు, పునరావాస కేంద్రాలు కూడా ఏర్పాటు చేస్తున్నట్టుగా చెప్తున్నారు. ఇది ఇక్కడ పరిస్థితి. మనం భాషతో కిరణ్, నెల్లిపాక నుండి.